예, 장두식입니다. 성냥불 같은 책, 뭐 성냥불, 연등, 촛불, 숯불, 뭐 모닥불, 그 새해가 오면은 이런 것들을 떠올리기 마련인데 새해에는 욕심이 커지기 마련이니까 작고 소박한 것을 생각하는 것입니다. 이런 것들은 태양만큼 밝지는 않지만 적어도 우리의 주변을 밝힐 수는 있고, 조난을 당한 사람들이 흔히 증언하듯이 가장 컴컴할 때 희망이 되는 건 광의가 아니라 이처럼 작고도 소소한 불빛입니다. 그러니 삶이 허무하고 캄캄해질 때 주변에 작은 것부터 시작을 해보고 새해에는 책 한 권에서 또 희망을 찾으면 어떨까요? 허버트 드레이퍼스와 숀 도렌스 켈리의 공조, 모든 것은 빛난다는 그 연등처럼 주변을 밝혀주는 책입니다. 이 책은 다양한 고전과 철학적 개념을 아주 재미있고 독창적으로 소개하면서 우리가 어떻게 허망함을 넘어설 수 있는지를 또 모색을 해줍니다.